ছুটার কুনু লাইন নাই, কড়ায় কড়ায় হিসাব দেওয়া লাগবো। ইতা যে লাটে হিসাব নি, জি না, কড়ায় কড়ায় হিসাব দেওয়া লাগবো। বলে যাওগি এরা, ইলা কুনু হিসাব নাই, কড়ায় কড়ায় হিসাব দেওয়া লাগবো। কড়ায় কড়ায় হিসাব দিবায় জিন্দেগির, 40 বছরর জিন্দেগির হিসাব দিবায়, 70 বছরর জিন্দেগির হিসাব দিবায়, 40 বছরর জওয়ানকির গরমে তুমার কি করছো জমিনর মধ্যে? তুমার জওয়ানকিরে কন্ট্রোল করি জমিনো রাখলায় নি, না জওয়ানকির গরমে তুমি নাফরমানি করছো, জওয়ানকির গরমে জিনা করছো, জওয়ানকির গরমে তুমার লাগাবাড়ির বেটারে কষ্ট দিছো নি? কিতা করছো জমিনর মধ্যে? একবার আমার ভাই অকল, দোস্ত অকল, চিন্তা লাগাও। এখনো পর্যন্ত সময় আছে, আমরা একবার চিন্তা করি, একবার আমরা চিন্তা করি, জমিনো আমরা কাইফা তাকফুরুনা বিল্লাহ, আল্লাহর নাফরমানি করিয়ার, যে আল্লাহ পাক রব্বুল আলামিনে আমরা মুর্দা আছলাম, আল্লাহ তাআলা আপনার আমারে হায়াত দিছে। কাইফা তাকফুরুনা বিল্লাহি ওয়া কুনতুম আমওয়াতা, আমরা মুর্দা আছলাম, ভাই অকল, দোস্ত অকল, বুজুর্গ অকল। কাইফা তাকফুরুনা বিল্লাহি ওয়া কুনতুম আমওয়াতা, আমরা মুর্দা আছলাম, ফাআহইয়াকুম, আল্লায় আপনার আমারে জিন্দেগি দিলো। ও 60 বছরর জিন্দেগি দিলো ভাই, 70 বছরর জিন্দেগি দিলো, 40 বছরর জিন্দেগির মধ্যে তুমি জওয়ান আছলায়, এ ভাই জওয়ান অকল, একবার আল্লাহর, একবার চিন্তা লাগাও, তুমি মরার তনে আল্লায় জিন্দা করলো, কে তুমারে করলো, কে তুমারে জিন্দা বানাইলো? ভাই দোস্ত অকল, বুজুর্গ অকল, একবার চিন্তা লাগাও, সেই মুর্দার তনে আপনার আমারে জিন্দা কে করলো? আজকে আপনার আমারে কইলে নমাজ পড়ো, জুম্মাতো যাও, 3 দিন করি জুম্মার সময় লাগাও, বলে আমি পারতাম না, আমার সময় নাই। ভাই, এই সময় খান্তা তুমারে কে দিলো, এই জিন্দেগি খান্তা তুমারে কে দিলো, তুমারে খুয়াইলো? বলে জুম্মাতো নমাজ চলের, চলো ভাই, মসজিদো জুম্মাত আইছে, আলোচনা অইবো মাগরিবর নমাজর পরে, বলে আমার সময় নাই, আমার সময় নাই। অনো ইজতিমা অইবো, অনো জুড় অইবো, চলো 3 দিন করি জুম্মাত আইছে, তুমি চলো একদিন, একটা দিন আও তো আমরার লগে, বলে আমার সময় নাই। ভাই জওয়ান অকল, তুমার সময়, কাইফা তাকফুরুনা বিল্লাহি ওয়া কুনতুম আমওয়াতান ফাআহইয়াকুম। তুমারে কে জিন্দেগি দিলো, তুমারে কে হায়াত দিলো? ভাই দোস্ত অকল, বুজুর্গ অকল, আমরা দেখাই আমার সময় নাই, আমরা দেখাইয়ার সময় নাই। এই সময় খান্তা কে দিলো, একবার চিন্তা লাগাও। আল্লায় বিবেক দিছে প্রত্যেকরে, আল্লায় জ্ঞান দিছে, বুদ্ধি দিছে, দিল দিছে, দিমাগ দিছে, একবার চিন্তা লাগাও। এই জিন্দেগি খান কে দিলো? আইজ আপনার আমার জিন্দেগি এমনে কাটাইয়ার, খেলাধুলায় কাটাইয়ার, এমনে কাটাইয়ার, এমনে আপনার হাসি তামশা করি আমরার জিন্দেগিরে কাটাইয়ার। ইতা জিন্দেগির কড়ায় কড়ায় হিসাব দেওয়া লাগবো আল্লাহ পাক রব্বুল আলামিনর কাছে। না জবাব দিয়া আমরা ছুটতাম পারতাম নায়, ভাই অকল, দোস্ত অকল, বুজুর্গ অকল। জওয়ান, আমরা সব জওয়ান। এই জওয়ানকির বারর মধ্যে প্রশ্ন, এই জওয়ানকি অবস্থারে আমরা কি অবস্থায় কাটাইয়া যাইয়ার? ভাই দোস্ত অকল, বুজুর্গ অকল, আজকে আপনার আমার সমাজর মধ্যে আইজ সাহাবায়ে কেরাম অকল, জওয়ান সাহাবায়ে কেরাম অকলে আল্লাহর নবী সাল্লাল্লাহু আলাইহিস সালাতু ওয়াসসালামে অউ দিন পাইলাইছইন, অউ দিন মাদ্রাসা মসজিদ অকল কায়েম করছইন আল্লাহর নবী সাল্লাল্লাহু আলাইহিস সালাতু ওয়াসসালাম। আজকে আপনার আমার সমাজ তনে আইজ মুসলমানি শেষ অই যার, ইসলাম শেষ অই যার, নমাজ শেষ অই যার। এই সমস্ত জিনিস অকল আপনার আমার, আমরার যে অবস্থা, মুসলমানি বিদায় অই যার গিয়া, আমরা আল্লাহর ওয়াস্তে আল্লাহ আল্লাহর দিকে লাগি, আল্লাহ আল্লাহ করি, তসবি তালিল মারি, ওলি আল্লাহর হাতর মধ্যে বয়াত অই, এরার মাহফিলর মধ্যে যাই, আল্লাহ আল্লাহর কথা ইয়াদ অইবো, তসবিহাত অকল আপনার ইয়াদ অইবো, আল্লাহ আল্লাহ করো, আল্লাহ আল্লাহ করনেওয়ালার মজলিসর মধ্যে যাও, আল্লাহ পাক রব্বুল আলামিনে দুনিয়া এবং আখিরাতর মধ্যে কামিয়াব করবো। আল্লাহ পাক রব্বুল আলামিনে আপনার আমারে কওয়া হুনার তনে বেশ বেশ করি আমল করার তৌফিক দান করুক। আল্লাহুম্মা আমিন। নারায়ে তাকবীর, নারায়ে তাকবীর। উত্তর পূর্ব ভারতের বিশিষ্ট ইসলামিক চিন্তাবিদ হযরত মাওলানা আহমদ সঈদ সাহাব, হযরত শেখুল হাদিস হযরত মাওলানা আহমদ সঈদ সাহাব।